The term international trade defined as buying and selling of goods and services across the countries or among the countries. Two or more countries మధ్యలో goods and services ని మనం ట్రేడ్ చేస్తే దాన్నే మనము ఇంటర్నేషనల్ ట్రేడ్ అని పిలుస్తాం. There are three forms of international trade: import trade, export trade and entry port trade. Import trade అంటే buying from the other countries, export trade అంటే selling to the other countries, entry port trade అంటే selling the goods which are bought from the other countries. అంటే మన కంట్రీని బేస్ చేసుకొని మనం ఒక కంట్రీ నుంచి ఇంపోర్ట్ చేసుకున్నాము, మళ్ళీ వేరే కంట్రీకి ఎక్స్పోర్ట్ చేసేస్తాము, దాన్నే మనము ఎంట్రీ పోర్ట్ ట్రేడ్ అని పిలుస్తాం. సో ఈ ఇంటర్నేషనల్ ట్రేడ్ వల్ల మనకుండే అడ్వాంటేజెస్ ఏంటి, మనకుండే డిసడ్వాంటేజెస్ ఏంటి, ఆ టాపిక్తో మొదలు పెడదాం మనం. ఫస్ట్ వన్, సపోర్టింగ్ ద ఇంటర్నేషనల్ ట్రేడ్. ఇంటర్నేషనల్ ట్రేడ్ యాక్ట్స్ యాజ్ ఏ పవర్ఫుల్ స్టిమ్యులస్ ఫర్ ది ఎకనామిక్ ఎఫిషియన్సీ, అంటే ఎకనామిక్ ఎఫిషియన్సీకి ఎన్హాన్స్ చేస్తుంది. ఎకనామిక్ ఎఫిషియన్సీ ఈజ్ ఇంక్రీస్డ్ by the international trade. You have access to the new markets. Kotta kotta markets ki access ostadi, ante you can go for the other abroad markets, you can go for the various countries, and you have access to the various markets. Also it enhances the extent of market and augments the scope of mechanization and specialization. Mechanization and specialization ante technology paranga manam grow avadaniki manaki chances ekku perugutayi, endukante we may be the backward country where the technology is backward. You can get the technology from the other countries. We have the advanced technologies. And also, it creates more jobs. Because of the exports, you create more jobs to the, more employment opportunities will be there in the local countries. Also, employment generation will be there through investments. Either you may do investment in the foreign countries or foreigners may do investment in the India. Both will result in more and more companies, thereby increases the investment opportunities. New markets will be there, which are resulting in the more productive base and facilities for the export diversification. And because you into international trade, you can go for the new markets, like you will go into new wider markets, South Africa, చైనా, ఇట్లా రకరకాల మార్కెట్స్లోకి మనం ఎంటర్ అవ్వచ్చు. దానివల్ల ఎక్కువ యూనిట్స్ ప్రొడ్యూస్ చేయొచ్చు. ఎక్కువ యూనిట్స్ ప్రొడ్యూస్ చేయడం వల్ల లార్జర్ ఎకానమీస్ ఆఫ్ స్కేల్ వస్తాయి. సో ఎకానమీస్ ఆఫ్ స్కేల్ రావడం వల్ల మన కంట్రీ బాగా గ్రో అవుతుంది. దెర్ ఈజ్ అ హ్యూమన్ రిసోర్స్ డెవలప్మెంట్. బికాస్ ఆఫ్ ఇంటర్నేషనల్ ట్రేడ్ యూ విల్ గెట్ ది కల్చర్ ఆర్ యూ విల్ గెట్ ది కార్పొరేట్ ఎన్విరాన్మెంట్ ఫ్రమ్ ది అదర్ కంట్రీస్ ఇన్ టు ఇండియా. సో ఇట్ ఎన్హాన్సెస్ ది హ్యూమన్ రిసోర్సెస్. It will enhances the bond between the countries. You can strengthen the bonds between various two or more countries. That is also possible with the international trade. Against the international trade, what are the negative effects because of the international trade? Because of the international trade, you will have labor saving technology. So unskilled labor will be removed, which leads to unemployment for the unskilled labor. Again, international trade is not equally beneficial to all the nations. There will be a superior country, there will be an inferior country. Superior country will enjoy more benefits, inferior country will suffer more losses. Say for example, Australia, the other countries may suffer, may have the advantage over African countries. So African countries are at the losing position, whereas other advanced countries are gaining positions. Also, international trade is, there will be excessive stress on exports and profit-driven exhaustion. Because of the more profit that you are getting from the exports, you will try to put more pressure on the exports for the profits. When you put more pressure on the exports, there will be more exhaustion. I mean, your natural resources will get exhausted. Natural resources anni aipothai. Consumer culture will change. Also, consumer demand pattern will change. Earlier, we used to eat more ragi. Now, we are eating more wheat. Earlier, we used to wear more cotton clothes. Now, we are wearing more jeans. This is a demand shift because of the international trade. Underdeveloped countries are to face more risky if they face on the developed countries. Welfare of the people may be ignored and jeopardized for the sake of the profit. Because of profit, people welfare may be forsaken. People welfare ni voddankoni profit kosame ekku preference icche chances unnai.
టూ మచ్ ఎక్స్పోర్ట్ ఓరియంటేషన్ మే డిస్టార్ట్ ది ఇన్వెస్ట్మెంట్స్. ఇన్వెస్ట్మెంట్స్ అంటే నిజంగా అవసరమైనటువంటి సెక్టార్స్లో ఇన్వెస్ట్మెంట్ పెట్టకుండా అవసరం లేని సెక్టార్స్లో అంతా ఇన్వెస్ట్మెంట్ పెట్టే అవకాశాలు ఉన్నాయి. దట్ కాజెస్ లాట్స్ ఆఫ్ డిఫరెన్సెస్. ఈ ఇంటర్నేషనల్ ట్రేడ్ వల్ల అందరి మధ్యలో కోఆపరేషన్ పెరుగుతుంది అనుకోవడం తప్పే, కొన్ని కొన్నిసార్లు రైవలరీ కూడా పెరుగుతుంది. ఇట్ ఆల్సో ఇంక్రీజెస్ ది రైవలరీ. ఫైనల్లీ దెర్ విల్ బీ అ ల్యాక్ ఆఫ్ ట్రాన్స్పరెన్సీ అండ్ ప్రెడిక్టబిలిటీ. అంటే అవతల పార్టీ మనకు అన్ని విషయాలు చెప్పకపోవచ్చు, ఈ ఫ్లైట్ చాలా బాగుంది, ఈ ఫ్లైట్ నువ్వు తీసుకో అని చెప్పి ఓల్డ్ టెక్నాలజీ ఇచ్చేయచ్చు మనకి. సో ఇట్లా దెర్ విల్ బీ అ ల్యాక్ ఆఫ్ ట్రాన్స్పరెన్సీ అండ్ ఆల్సో దెర్ విల్ బీ అ ల్యాక్ ఆఫ్ ప్రెడిక్టబిలిటీ విచ్ కాజెస్ ప్రాబ్లమ్స్ ఫర్ వేరియస్ కంట్రీస్. దీస్ ఆర్ ది అడ్వాంటేజెస్ అండ్ డిసడ్వాంటేజెస్ ఆఫ్ యువర్ ఇంటర్నేషనల్ ట్రేడ్. థియరీస్ ఆఫ్ ఇంటర్నేషనల్ ట్రేడ్, దెర్ ఆర్ ఫైవ్ థియరీస్ ఆఫ్ ఇంటర్నేషనల్ ట్రేడ్. మర్కంటలిస్ట్ థియరీ, థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్, థియరీ ఆఫ్ కంపారిటివ్ అడ్వాంటేజ్, హెక్షర్ అండ్ ఓహ్లిన్ థియరీ అండ్ న్యూ ట్రేడ్ థియరీ. ఫైవ్ థియరీస్ ఉన్నాయి. మర్కంటలిస్ట్ థియరీ గురించి మాట్లాడుకుందాం ఫస్ట్. మర్కంటలిస్ట్ థియరీ ప్రపోజెస్ జీరో సమ్ గేమ్. ఫస్ట్ మర్కంటలిస్ట్ థియరీ గురించి మాట్లాడినప్పుడు జీరో సమ్ గేమ్ ఉంటుందని చెప్పుకున్నాం. అలాగే మర్కంటలిస్ట్ బిలీవ్ దట్ ద కంట్రీ ఈజ్ మోర్ పవర్ఫుల్ విచ్ హ్యాస్ మోర్ మెటల్స్. దోస్ మెటల్స్ ఆర్ కాల్డ్ యాజ్ స్పీసీ, ఎగ్జాంపుల్ సిల్వర్, గోల్డ్, ఎక్సెట్రా. ద ఇంటర్నేషనల్ ట్రేడ్ మర్కంటలిస్ట్ బిలీవ్ దట్ వెన్ యూ డూ మోర్ ఇంటర్నేషనల్ ట్రేడ్ యూ విల్ గెట్ మోర్ వాల్యుబుల్ మెటల్స్, సో యూ విల్ బికమ్ మోర్ పవర్ఫుల్ కంట్రీ. అండ్ దిస్ ఈజ్ అ జీరో సమ్ గేమ్. ద జీరో సమ్ గేమ్ మీన్స్ ద గెయిన్ బై వన్ పార్టీ విల్ ఆల్వేస్ బీ ఈక్వల్ టు ది లాస్ బై ది అదర్ పార్టీ. అదే మర్కంటలిస్ట్ థియరీలో వాళ్ళు చెప్పేటువంటి పాయింట్. తర్వాత థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్. మర్కంటలిస్ట్ థియరీలో యూ కెన్ సీ దిస్ మర్కంటలిస్ట్ థియరీ సేస్ దట్ ఇంక్రీజ్ ఇన్ ఎక్స్పోర్ట్స్ అండ్ కలెక్ట్ మోర్ ప్రీషియస్ మెటల్స్, దిస్ బికమ్స్ మోర్ రిచర్, సో యూ విల్ బికమ్ మోర్ పవర్ఫుల్ కంట్రీ. ద వర్డ్ స్పీసీ మీన్స్ ప్రీషియస్ మెటల్స్. దిస్ ఈజ్ మోర్ బేస్డ్ ఆన్ జీరో సమ్ గేమ్స్. థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్. థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్ వాస్ పుట్ ఫోర్త్ బై ఆడమ్ స్మిత్. ఇన్ దిస్ థియరీ దే టేక్ అన్ ఎగ్జాంపుల్ ఆఫ్ 2x2 మోడల్, అంటే టూ కంట్రీస్ టూ కమోడిటీస్ మోడల్. ఇన్ టూ కంట్రీస్ టూ కమోడిటీస్ మోడల్ దే సే లైక్ దిస్: ఫర్ వన్ అవర్ యూ కెన్ ప్రొడ్యూస్ 6 బషల్స్ ఆఫ్ వీట్, ఫర్ వన్ అవర్ యూ కెన్ ప్రొడ్యూస్ 4 యార్డ్స్ ఆఫ్ క్లాత్. ఇన్ కంట్రీ బి ఫర్ వన్ అవర్ యూ కెన్ ప్రొడ్యూస్ 1 బషల్స్ ఆఫ్ వీట్, ఫర్ వన్ అవర్ యూ కెన్ ప్రొడ్యూస్ 5 యార్డ్స్. వెన్ యూ సీ దిస్ టేబుల్ యూ అండర్స్టాండ్ దట్ కంట్రీ ఏ కెన్ ప్రొడ్యూస్ మోర్ వీట్ అండ్ కంట్రీ బి కెన్ ప్రొడ్యూస్ మోర్ క్లాత్. సో కంట్రీ ఏ హ్యాస్ అబ్సల్యూట్ అడ్వాంటేజ్ ఇన్ ప్రొడ్యూసింగ్ వీట్, కంట్రీ బి హ్యాస్ అబ్సల్యూట్ అడ్వాంటేజ్ ఇన్ ప్రొడ్యూసింగ్ క్లాత్. సో కంట్రీ ఏ అండ్ కంట్రీ బి ఎక్స్చేంజ్ ది ప్రొడక్ట్స్ దట్ దే హ్యావ్ మోర్ అబ్సల్యూట్ అడ్వాంటేజ్. దట్ ఈస్ ద థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్. ద థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్ హ్యాస్ మేజర్ డ్రాబ్యాక్స్. ద థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్ కన్సిడర్స్ ఓన్లీ లేబర్ థియరీ. దే కన్సిడర్ ఓన్లీ లేబర్ వాల్యూ. హియర్ యు ఆర్ సీయింగ్ ఫర్ వన్ అవర్ ఆఫ్ లేబర్ హౌ మెనీ యూనిట్స్ యు ఆర్ ప్రొడ్యూసింగ్, దట్స్ వాట్ యు ఆర్ కన్సిడరింగ్. సో థియరీ ఆఫ్ లేబర్ వాల్యూ ఈజ్ ఇంపార్టెంట్ హియర్. అండ్ నెక్స్ట్, బికాస్ ఆఫ్ దేర్ ఆర్ మోర్ డ్రాబ్యాక్స్ ఇన్ థియరీ ఆఫ్ అబ్సల్యూట్ అడ్వాంటేజ్, రికార్డో అటెంప్టెడ్ టు క్రియేట్ ఎ కంపారిటివ్ అడ్వాంటేజ్ థియరీ. సో డేవిడ్ రికార్డో హ్యాస్ ప్రపోజ్డ్ కంపారిటివ్ అడ్వాంటేజ్ థియరీ. ఇన్ కంపారిటివ్ అడ్వాంటేజ్ థియరీ అగైన్ యూ విల్ టేక్ 2x2 మోడల్ వేర్ టూ కంట్రీస్ అండ్ టూ కమోడిటీస్. కంట్రీ ఏ కెన్ ప్రొడ్యూస్ 6 బషల్స్ అండ్ 4 యార్డ్స్, కంట్రీ బి కెన్ ప్రొడ్యూస్ 1 బషల్ అండ్ 2 యార్డ్స్. ఇఫ్ యూ కెన్ సీ కంట్రీ బి హ్యాస్ ఏ మోర్ అడ్వాంటేజెస్ పొజిషన్ దాన్ కంట్రీ ఏ, సారీ కంట్రీ ఏ హ్యాస్ మోర్ అడ్వాంటేజెస్ పొజిషన్ దాన్ కంట్రీ బి. బట్ దో ద కంట్రీ ఏ కెనాట్ ప్రొడ్యూస్ బోత్ బషల్స్ అండ్ యార్డ్స్, సో కంట్రీ ఏ విల్ ఫిక్స్ వన్ ప్రోడక్ట్ ఫర్ ఇట్ సెల్ఫ్ అండ్ కంట్రీ బి విల్ ఫిక్స్ ది అదర్ ప్రోడక్ట్. సో దే హ్యావ్ ది కంపారిటివ్ అడ్వాంటేజ్. దిస్ ఈజ్ నాట్ అబ్సల్యూట్ అడ్వాంటేజ్. ఐఎమ్ నాట్ ఓన్లీ ద కింగ్ హియర్, ఐ కెన్ ఆల్సో ప్రొడ్యూస్, హీ కెన్ ఆల్సో ప్రొడ్యూస్. దో యూ విల్ ఎక్స్చేంజ్ దోస్ కంపారిటివ్ ప్రొడక్ట్స్ ఫర్ ది ఇంటర్నేషనల్ ట్రేడ్. దట్స్ ఎ సింపుల్ ఎగ్జాంపుల్. థియరీ ఆఫ్ కంపారిటివ్ అడ్వాంటేజ్ ఈజ్ బేస్డ్ ఆన్ లేబర్ వాల్యూ ఆఫ్ థియరీ అండ్ థియరీ ఆఫ్ కంపారిటివ్ అడ్వాంటేజ్ హ్యాస్ మేజర్ డ్రాబ్యాక్స్. దెర్ ఈజ్ అ పర్సన్ కాల్డ్ హెబర్లర్. ద హెబర్లర్ హ్యాస్ క్రిటిసైజ్డ్ ది కంపారిటివ్ అడ్వాంటేజ్ థియరీ. ఇది హెబర్లర్ మీరు చేస్తుంది కరెక్ట్ కాదు, ఇలా ఇది తప్పు అని చెప్పాడు, కానీ వేరే థీరీ ఏమీ ప్రపోజ్ చేయడానికి కుదరలేదు తనకి.
And though Heberler has proposed opportunity cost also should be considered. Heberler has said that opportunity cost to be considered, but he has not proposed any special theory for that. Then we will move on to Heckscher and Ohlin theory. Heckscher and Ohlin has proposed a new theory called as factor endowment theory. దాన్ని మనము ఫ్యాక్టర్ ఎండోమెంట్ థియరీ అని పిలుస్తాం. అకార్డింగ్ టు ద ఫ్యాక్టర్ ఎండోమెంట్ థియరీ, దిస్ ఇంటర్నేషనల్ ట్రేడ్ ఈజ్ నథింగ్ బట్ ఎ స్పెషల్ ఫార్మ్ ఆఫ్ ఇంటర్ రీజనల్ ట్రేడ్. ఇట్ ఈజ్ ఎ స్పెషల్ కేస్ ఆఫ్ ఇంటర్ రీజనల్ ట్రేడ్. డిఫరెంట్ రీజన్స్ విన్ హ్యావ్ డిఫరెంట్ ఫ్యాక్టర్ ఎండోమెంట్స్. సమ్ కంట్రీస్ హ్యావ్ అబండెన్స్ ఆఫ్ లేబర్, సమ్ కంట్రీస్ హ్యావ్ అబండెన్స్ ఆఫ్ క్యాపిటల్. సో బేస్డ్ ఆన్ ది అబండెన్స్ ఆఫ్ ది రిసోర్సెస్ అవైలబుల్, దే విల్ బికమ్ ది international trade. Like if I have more capital, I will invest in other countries. If I have more labor, I will send the labor to the other countries. So we will exchange the resources that are abundantly available with us. So this theory states that the country's exports is dependent on the resource endowment. Where country is capital abundant or labor abundant, the country will do respectively. So if it is more capital abundant, it will do investments. If it is more labor abundant, it will do more advantageous production. So that is what we'll take. Labor abundant country will produce more and export labor intensive goods. Capital abundant countries will produce more capital intensive goods and export them. So this is all about Heckscher and Ohlin theory. What is the difference between theory of comparative cost and modern theory? A theory of comparative cost gives only labor value, whereas modern theory is based on, it is more realistic, it takes all factors. ఓన్లీ లేబర్ మాత్రమే తీసుకోకుండా అన్ని ఫ్యాక్టర్స్ అది కన్సిడర్ చేస్తుంది. థియరీ ఆఫ్ కంపారిటివ్ మోడల్లో ఒక ఫ్యాక్టరే తీసుకుంటున్నాము, దీంట్లో ఇట్ కెన్ బి ఎక్స్టెండెడ్ టు మోర్ ఫ్యాక్టర్స్. ఇన్ థియరీ ఆఫ్ కంపారిటివ్ మోడల్ ఇట్ డిస్టింగ్విష్ బిట్వీన్ డొమెస్టిక్ అండ్ ఇంటర్నేషనల్ ట్రేడ్, బట్ ఇట్ సేస్ ఇంటర్నేషనల్ ట్రేడ్ ఈజ్ ఎ స్పెషల్ కేస్ ఆఫ్ డొమెస్టిక్ ట్రేడ్. కంపారిటివ్ కాస్ట్స్ కెన్ ఓన్లీ బి స్టడీడ్, వేర్ యాజ్ రిలేటివ్ ప్రైజెస్ ఆఫ్ ఫ్యాక్టర్స్ కెన్ ఇన్ఫ్లుయెన్స్ ది గూడ్స్. హియర్ there is no differences between efficiency of workers. Here there is a difference between factor endowments. Ma theory of comparative advantage lo workers efficiency ni manam emi consider cheyam, asalu vaadu efficient worker non efficient worker atlanti vem maatladatledu. We are just talking in 1 hour how many goods can be produced, whereas in modern theory availability of factor endowments, labor ekkuva unda capital ekkuva unda alaga vaati gurinchi maatladutundi. Also the comparative advantage cost do not take factor prices. Labor ki enta kharchu avutundi, how many hours they are doing, what is the price of the labor avanta manam em chuskom. But for new theory or modern theory is considering factor prices. Also theory of comparative advantage do not provide differences in comparative advantage, whereas it explains the differences. ఇక్కడ డిఫరెన్సెస్ వచ్చాయి, ఆ డిఫరెన్సెస్కి ఏమైనా రీజన్స్ చెప్పండి అంటే కంపారిటివ్ అడ్వాంటేజ్ థియరీ రీజన్స్ ఏమీ చెప్పలేంది. కానీ మీ మోడర్న్ థియరీ మాత్రం డిఫరెన్సెస్ అన్నింటినీ క్లియర్గా ఫ్యాక్టర్ ఎండోమెంట్స్తో ఎక్స్ప్లెయిన్ చేస్తుంది. దిస్ కంపారిటివ్ అడ్వాంటేజ్ థియరీ ఈజ్ ఎ నార్మేటివ్ వేర్ యూ విల్ యూ ఓన్లీ వాట్ యూ సే ఫ్రేజెస్, బట్ యూ కెనాట్ ప్రూవ్ దెమ్. నార్మేటివ్ ఎకనామిక్స్, పాజిటివ్ ఎకనామిక్స్ అని టూ ఎకనామిక్స్ ఉంటాయమ్మ. నార్మేటివ్ ఎకనామిక్స్ అంటే స్టేట్మెంట్ ఇస్తాం అంతే, వాటిని ప్రూవ్ చేయడం కుదరదు. అదే పాజిటివ్ ఎకనామిక్స్ అయితే యూ కెన్ ప్రూవ్ ఇట్. సో ఇన్ పాజిటివ్ ఎకనామిక్స్ యూ కెన్ ప్రూవ్ ద స్టేట్మెంట్స్. న్యూ ట్రేడ్ థియరీ. న్యూ ట్రేడ్ థియరీ స్పెషల్లీ స్పీక్స్ అబౌట్ టూ ఇంపార్టెంట్ కాన్సెప్ట్స్, దట్ ఈజ్ ఎకానమీస్ ఆఫ్ స్కేల్ అండ్ నెట్వర్క్ ఎఫెక్ట్స్. ద న్యూ ట్రేడ్ థియరీ సేస్ దట్ బికాస్ ఆఫ్ ఇంటర్నేషనల్ ట్రేడ్ యూ విల్ ఎర్న్ మోర్ ఎకానమీస్ ఆఫ్ స్కేల్ అండ్ ఆల్సో యూ విల్ ఎర్న్ మోర్ నెట్వర్క్ ఎఫెక్ట్స్. when you are doing the international trade, you will go for the large scale production. Because of the large scale production, your profits will also be higher. Also when you are doing international trade, there is something called bandwagon effect. Now this bandwagon effect is nothing but impact of one price on the other. Network effects are one person's value of the goods and services and is affected by value of other goods and services. The value of the product and service is enhanced by number of individuals being increased. This is what we call bandwagon effect. That's what you call as network effect. Because of international trade, there are two important points. There are two important advantages. What are those? Economies of scale and network effects. That is what is told by new theory, new trade theory.
సో ఆ ఫైవ్ థియరీస్ గురించి ఎగ్జామ్లో ఏదైనా ఒకటి అడగచ్చు.